บายดีพี่น้อง สบายดีสู่ผู้สู่คน สบายดีคุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ สบายดีวันจันทร์พี่น้อง เช้าวันจันทร์ เช้าที่สดใส โอ้ย ฝนตกแฮงสองมื้อ ทางก็จื้นๆ บัดนี้ ตกมาฮ่ำข้าวพี่น้อง เกี่ยวข้าว เปียกเมิดบ้าน ไผเกี่ยวน่ะแม่นเปียกนะ อันนี้แดดแล้ว คันแม่นนั่นแม่ลิงเกี่ยวก็คือสิเปียก แต่ว่าของแม่ลิงเนี่ยยังเขียวอยู่ เพราะว่าใส่ข้าวงาน ลิงลิง สบายดีป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ เฮ็ดดีๆ โอเค ไปส่งลิงลิงเข้าโรงเรียนพี่น้อง ค่อยไป เมื่อยนำทางเด้ ทางแห้งเด้ โอ้ย ทางก็แคบ เลี้ยวซ้ายไปทางปูนน่ะ เลี้ยวซ้ายไปทางเช้านะ มีปูนแล้วก็ขับแห้งได้ ค่อยไปลูก ขับขี่ปลอดภัย ค่อยไป อู้ เห็ดปวกนี่คือสิออกอีก เพราะว่ามันกำลังออก กองอันก็เห็นเขาเจ้าเก็บไปยังจุ่มอยู่ อันนี้คือสิออกอีก ฝนตกแล้วนี่ แต่แม่ลิงสิบ่ได้กินดอก บ่จักหม่องหา จักมันสิออกหว่างใดแน่ มันออกไปทั่วทีป มันออกบ่เป็นจุด โอ้ย สิหลีกให้ข้อยแซงก็บ่หลีกเนาะ ทางก็บักใหญ่ ขี่แนวนี้ใครจะแซงได้ ทางมันบ่ซ่วงมันใหญ่ สำหรับรอด มื้อนี้ก็ว่าสิออกมาแต่เช้าเด้อพี่น้อง ตื่นแต่เช้าว่าสิออกมาแต่เช้า หันๆ นี่ๆ ก็สวยคือเก่า นี่ก็ออกมาแต่ 7 โมง เพื่อฮอดปากซ่องก็ 8 โมง เพราะว่าเฮาก็ค่อยแล่นเด้ เฮาแล่นไวบ่ได้ ฝนตกบ่ฝนตกก็ค่อยแล่นคือเก่า ทางเป็นขุม ทางคือขนมครกนี่ นี่ก็ชอบดูมีขุมเนาะ นาเขาเจ้านางงามอันนี้ เขาเป็นเปี้ยง วิว เออ ลิงตื่นเต้นบ่ หลังจากหยุดไปเหิง หยุดไปจักมื้อ สามมื้อ แม่นบ่ สามมื้อ หยุดแต่วันศุกร์ วันศุกร์ก็มาหั่นน่ะ วันศุกร์ก็บ่ได้เฮียน วันศุกร์ก็ไปงานวันครูบ่ได้เฮียน แม่ลิงถ่ายบ่ได้ซ้ำพี่น้องวันครูน่ะ แม่ลิงถ่ายแล้วสงสัยเพิ่นเปิดเพลงมันติดแดงก็เลยลบคลิป ก็เลยลบคลิปไปเพราะว่าเพิ่นเปิดเพลงเด้ เปิดเพลงให้เด็กน้อยเต้น ตกมากะพอดีทางแจ๋ พอดีบ่ง่าย พอดีแล่นม่วน ลักกินเย็นอีกแล้ว ลิงลิงลักกินเย็นอีกแล้ว บ่เซาจักเทื่อแล้วหวัดนะ เป็นหวัดเป็นไอบ่เซาจักเทื่อ กินแต่เย็น ในรถเด้อ พายุเข้าอีกแล้ว พายุเข้าอีกแล้วพี่น้องเอ้ย หลังจากมาแต่ส่งลิงลิง ส่งลิงลิงแล้ว แล้วก็แม่ลิงก็กลับมาแพ็คขนม บัดนี้ก็ 4 โมงแลงแล้วพี่น้อง สิไปฮับลูกก่อน เพราะว่าย้านแนวผู้มืดครึ้อยู่ ไปตามงนเมฆฝนก็ได้ไหล ลมมาวีวีนะ กำลังสิไปฮับลิงลิงมา บาดมืดลมบาดนี่ สิไปฮอดปากซองอีกบ่เด้เนาะ ทางส่ำสิจืดแล้ว กำลังจะออกไปฮับลิงลิงเพิ่น แม่ลิงว่าสิแพ็คขนมให้มันแล้วเมิดตะกร้าใหญ่ๆ บ่แล้วซ้ำ เลยไปก่อนแหละ อีตนแต่ผู้เขาเจ้าเกี่ยวข้าวพี่น้องเอ้ย ทั้งอันตากทั้งอันนะ หากไผข้าวเขียวละกะวิดไป คือแม่ลิงนี่ข้าวยังเขียวอยู่ เจ้าซ้ำถ่ายก็จักว่าสิถืกห้ำคือกันบ่จักเนาะ ตายโลด บ่จักหม่องตากโลดแค่นั้น ตอนนี้ก็ 4 โมง 4 โมง 20 นาที กำลังไปฮับลิงลิง แม่ตกมาแล้ว ออกบ่ทันได้วิดบ้านซ้ำ โอ้โห ว่าแต่ตก ว่าแต่ตกนะ ทางน้ำมืนแลดๆ อยู่ สับสิจื้อ มาจืดแท้ ทางบ้านแม่ลิงจะประมาณนี้แหละพี่น้อง ถ้ายามฝนนะก็จะเปื้อนเปื้อน ถ้ายามแล้งแหละ มีแต่ขี้ฝุ่น กายกันก็ง่ายกุ้มกุ้ม บ่ว่ารถจักร บ่ว่ารถใหญ่ กายกัน ขี้ฝุ่นง่ายกุ้มกุ้ม ถ้ายามฝนก็จะประมาณนี้ เพื่อฮอดลิงลิงกะพู้นแหละ ประมาณ พอดีลิงลิงเลิก เพื่อฮอดลิงลิง ลิงเลิก 5 โมงครึ่ง ก็จะบ่ตกแฮงดอก ลินลิน ลินลินลมลม หลังจากแม่ลิงไปฮับลิงลิงกลับมาแล้วก็มาแพ็คขนมพี่น้อง มาแพ็คขนมใส่แผง อันนี้เป็นปลาหวานที่คุณยายฝากมาให้ อันนี้ก็ปลาหวาน อันนี้จะเป็นเยลลี่รวมสีพี่น้อง เยลลี่รวมๆ สีกันมา อันนี้ก็ อันนี้บ่ฮู้ว่าเพิ่นเอิ้นอิหยังเนาะ แม่ลิงก็บ่ฮู้ คุณยายหั้นก็ฝากมาครั้งแรก แม่ลิงแพ็คกะสับสนพี่น้องเอ้ย มันอยู่ใกล้กัน จับใส่กันผิด ก็อย่ามันดอก มันอันเดียวกัน ราคาเดียวกัน นี่ จับไปจับมาบ่ มันก็ลงแล้วก็จับใส่กัน จะแม่นแม่ลิงคัก อันนี้ก็จะเป็นบ๊วยบ่ เป็นหมากฝรั่งเมืองนอกมั้ง นี่จะเป็นสี่เหลี่ยมกับจอมธาตุ จอมเทียน แล้วก็นี่ ปลาหวานก็ยังถุงหนึ่ง ยังบ่ทันได้แพ็ค โอ้ แม่ลิงคิดว่าปลาหวานสามถุง คุณยายบอกอยู่ว่าสี่ถุง แม่ลิงก็ลืม ถ้าแม่มาห้อยไว้นี่ เห็นแล้วบัดนี้ แต่กะอันยังสิแพ็คซุมนั้นซะก่อน เมื่อคืนนี้แพ็คแล้ว แล้วก็มานั่งตัดกระดาษ กระดาษแม่ลิงเงิน ตัวแผ่นน้อยเนี่ยเมิด ลิงเลยมานั่งตัดเอาตัวใหญ่มันที่สั่งมาคราวก่อนนะ ใส่มันเมิด พุ้น ยังเป็นตับ ยังเป็นตับ ยังเป็นมัด บ่ได้ใส่เลยเด้ พอคุณยายฝากอันน้อยมาให้ใหม่ แล้วก็เลยอันได้ใส่ บัดนี้ก็เลยเอาตัวนี้มาตัดใหม่ เดี๋ยวสิลืม เอาหมึกไปเติมก็ลืมละ แล้วก็ยังมะขามที่ยังบ่ทันได้แพ็ค มะขาม แล้วก็ถั่วปากอ้า มันยังอันนั้นบ่ปานใด ยังบ่พาวแกะดอก เพราะว่าตัวเก่ายังบ่หมด นี่ยังอยู่นี่ก็หลายเติบ เมื่อคืนนี่ว่าจะแพ็คให้แล้ว บ่แล้วพี่น้อง จะแพ็คให้แล้ว บ่แล้ว ก็ยัง น้องมีบุญแอบก็เลยได้ไปกล่อมลูกก่อน ลูกก็บ่ยอมนอนเด้ 4 ทุ่มแล้วก็ได้ อันนี้จะเป็นทางลุ่มนี่ก็คือ หลายอยู่ หนึ่ง สอง สาม สี่ ห้า หก หกตะกร้า อ่ะ รัด อันนี้จะเป็นขนมสดที่แม่ลิงฮับมา โซนนี้จะเป็นขนมสดพี่น้อง แม่ลิงจะออกเลาะพร้อมกันเลยในภายบ่กี่มื้อนี่แหละ ฟังเบิ่งฝนพี่น้องเอ้ย ฝนก็ตกมาแฮงสองมื้อสามมื้อซ้อนแหละ ลิงก็ฟังเบิ่งฝน ลูกค้าก็โทรนำอยู่ มาเทิน มาเทิน ขนมเมิด อัน แม่ลิงก็พาอยากไปขายอยู่ แต่ว่ายังคานี่แหละเนาะ ตอนนั้นบัดคานำลูกไปโรงหมอ มาตอนนี้บัดกำลังแพ็คเครื่อง แล้วก็สิมาฟังเบิ่งฝนอีก ไปแล้วก็ย้านเปียก ลูกค้าขนมเมิดแล้วก็โทรนำบัดนี้ อันนี้จะเป็นขนมสด ฝั่งขนมสด ไปฮับมาหว่างทิดก่อน มาเบิ่งสวนเฒ่าแม่ก่อนว่ามีหยังแหน่แล้ว ไปเห็นปลูกมะจ๊อกมะแจ๊กหมากพริก เฒ่าแม่ว่าบ่มีหมากพริกกิน มันดับ มันนั่น มันตาย ต้นมันตาย แต่เก่าเฒ่าพ่อปลูกแล้วเพิ่นบ่ได้ปลูกบัดนี้ เพิ่นมาปลูกหมากพริกบัดนี้ ลิงหาก็ปลูกอันในหมากแตงไปแล้ว สั่งในหมากแตงมาพี่น้อง หมากแตงที่บ่ได้สักข้าง มันเป็นหมากแตงเครือ แต่ว่ามันเป็นหมากแตงขี้หนู เขาเอิ้นหมากแตงขี้หนู หมากแตงแซงนะพี่น้อง หมากน้อยๆนะ แต่ว่าบ่ต้องสักข้าง ให้มันลามไป ให้มันลามไปคือหมากแตงไทยนี่ ลองเบิ่งว่ามันสิได้ผลบ่ เมื่อคืนนี่ก็ตก ยิบยับยิบยับ เปียกซุ่ม ต้นมะฮุ่งตัวผู้ อันนี้ก็มะฮุ่งตัวผู้ โอ้ย สิได้สับหากแก้วออกเลยเนาะ มีแต่มะฮุ่งตัวผู้ พอได้กินนำในต้นนี่แหละพี่น้องเอ้ย นี่ พอได้แต่เล็ม เหลือต้นเดียวนี่ พอได้แต่เล็มน้อยเล็มใหญ่ มันก็อ่อนเนาะ มันบ่แก่ มันแถมหมากน้อย ปลูกแบบธรรมชาติ บ่ได้ใส่ปุ๋ย ใส่แต่ฝุ่น ใส่แต่อันฝุ่นขี้เป็ด ขี้เป็ดขี้ไก่ บ่ได้ใส่ปุ๋ย บ่ได้ใส่เคมี เพราะว่าเราปลูกกินเอง มื้อนี้ก็ขอลาเด้อทุกคน ฝากเป็นกำลังใจให้แม่ลิงเด้อป้าลุง สุขุสุคนไปแล้ว สำบายดี สำบายดี